ইয়া ইন্দি হুজুর উগ্গা আইয়ের বিলে হর, হুন্দি আলী হাসান ওসামা, রেজাউল করিম আবরার, উল ইসলাম উরি ফুরি না ডাইল ফুরি। এগুনরে আঁই কিছুদিন আগে হোঁসাইলাম দে ফেরাক দি। আঁরগুনে আঁরে ডাইরেক্ট বাইর গরি মাতুল দি। এই চঅ। শেরে বাংলার ওরস আইলে বেগ্গুন শেরে বাংলা অই যায়গই। শেরে বাংলা চৌধুরীত্তুন বড় অই যায়গই, ঠিক না? কিন্তু শেরে বাংলা চৌধুরীরে উগ্গা দুয়া মলই ন বাতেলের। আলী হাসান ওসামা, তারেক মনোয়ার, রেজওয়াল করিম আবরার, অলি ফুরি না ডাইল ফুরি, মোজাফফর বিন ইউসুফ, এই ফাঁচ ছ জন আট জনে শেরে বাংলা, শিয়ালে বাংলা, শেরে বাংলা, শিয়ালে বাংলা। হনো মলই জোয়াব দিয়ে না? লাইভত আই দুইয়র কথা কইয়ে না? এ কইয়ে দে ইবে জাহাঙ্গীর হুজুর। আঁই এগুনরে খোঁচাইলাম দে কি দি? ফেরাক দিয়েরে খোঁচাইলাম দে। আলী হাসান ওসামারে খোঁচাই দে কিল্লাই? ইতে শেরে বাংলা হুজুররে শিয়ালে বাংলা ডাইক্কে দে। কে বড় গরি নাউজুবিল্লাহ কও না। রেজওয়াল করিম আবরার নাসেরার। ইতেরে আঁই খোঁচাই দে কিল্লাই, ইতে মিলাদুন নবীরে দুর্গা পূজার সাথে তুলনা গরিয়ে। এবং মাইজভান্ডাররে জাহান্নামের কাউন্টার কইয়ে। বড় বড় মুফতি সাব আছিল, কিন্তু জোয়াব ন দে। কিন্তু বড় গরি আঁই মিডিয়ার মাধ্যমে যেত্তে তারে জারর সন্তান কোয়া শুরু গরিগি, তেলে বেগুনে জ্বলি উইট্টে না? এক্কা কও না। শেষ পর্যায়ে দে দে, ইতারারে খোঁচাইলাম দে কি দি? কিন্তু আঁরার গুন, ইতারার গুন ন, আঁরার গুন আঁরে বাইর গইদ্দে মাতুল দি। অনরা ন দেখো? তইলে মোনাফেক তুয়াইবার লাই বাআরে যা ফইত্তো ন, মোনাফেক ঘরত গলে গিয়ে গই। ঠিক নে? হনো ওয়াবির সাইজে ন দে, হনোদিন হইবার লাই মাজারর ড্রামে ড্রামে মদ ফা যায়। কিন্তু হইয়ে দে আইডল সাজি, সুন্নি সাজিয়েরে, মলই হদুয়া আঁরার ভিতরে গলে দে গুনে। ঠিক না? ওয়াবির সাহসে ন দে। মাজারে মাজারে ড্রামে ড্রামে মদ ফা যায়। হনো ওয়াবির সাহসে দিয়ে না? কিন্তু আইডল সাজিয়েরে, আঁরার ভিতর গলইয়েরে, যেত্তর মাজার এত্তর দান বাক্স কই, হযরত কেবলার লই মস্কারি গইল্লো দে। এগুন অইলদে আঁরার সুন্নি মোনাফেক এগুন। আঁই ওয়াবি অলরে, রেজওয়াল করিম আবরাররে, আলী হাসান উসামারে, ডাইলফুরি নেফাইলফুরিরে, আঁই কুতাইলাম দে শেরে বাংলারে শিয়ালে বাংলা ডাইক্কে দে, জারর সন্তান ডাইক্কি আঁই তারারে, তারার লগে আঁর লই চলেদ্দে মোনাজারা, কিন্তু শেষ পর্যায়ে আঁর গুনে আঁরে বাইর গরেদ্দে মাতুল দি। কিয়া? তোরা কা আঁরে মাতুল দি বাইর গর? হদে আঁরা ওয়াজ গইল্লে ইতারা মারহাবা লেখে দে না? এই সব। হদে আঁরা ওয়াজ গরি দে ইতারা কি লেখে? এ ওয়াবির মারহাবা ফাইবার লাই বাইর গরেদ্দে কারে? জাহাঙ্গীর হুজুররে। ইয়াল্লা শেরে বাংলা হুজুর বড় আফসোস গরি হইয়্যিল, ওয়াবি অলে আঁর ঢাকে মুতি দিয়ে। এই যে হ। ওয়াবি অলে আঁর ঢাকে কি গরিয়ে? মুতি দিয়ে, কিন্তু আঁরার হদুয়া মোনাফেকের কারণে একদিন সুন্নিয়ত ধ্বংস অই যাইবো গই। ঠিক না? হডে গেইয়ো? শেরে বাংলার ওরস আইলে বেগ্গুন শেরে বাংলা অই যায়গই। শেরে বাংলা চৌধুরীত্তুন বড় অই যায়গই, ঠিক না? কিন্তু শেরে বাংলা চৌধুরীরে উগ্গা দুয়া মলই ন বাতেলের। আলী হাসান ওসামা, তারেক মনোয়ার, রেজওয়াল করিম আবরার, অলি ফুরি না ডাইল ফুরি, মোজাফফর বিন ইউসুফ, এই ফাঁচ ছ জন আট জনে শেরে বাংলা, শিয়ালে বাংলা, শেরে বাংলা, শিয়ালে বাংলা। হনো মলই জোয়াব দিয়ে না? লাইভত আই দুইয়র কথা কইয়ে না? এ কইয়ে দে ইবে জাহাঙ্গীর হুজুর। যে ব্যক্তি কইদে ইমাম শেরে বাংলারে শিয়ালে বাংলা ডাইক্কে, হনো না হনো দিকে তার জন্মের মধ্যে সমস্যা আছে। এ কইদে জাহাঙ্গীর হুজুর। ইয়াল্লাই আঁরে বেগ্গুনে মাতুল দিছে, দাও ভাই। ওয়াবি আছে দে না? হনে? বাতেল তখন আঁর ঢাকত আইস্তো ন, উন আঁর খবর জানে। গান ইতারা বেগ্গুনে গাইয়ে, কিন্তু আঁই উগ্গুয়া গাই ঘরত গলাই দি দে। হেই চ। ইতারা খুব গাইয়ে, কিন্তু আঁই উগ্গুয়া মারগি দে। আইজ ইবা হন্ডাইবার হনো সুযোগ ন অয়। ইতারা হনো ফাতল গরি গোস্সা অর নি? হদে গোস্সা অদে, হদে হুজুর আঁর মিক্কা, উজুরে মনে হদ্দে আঁর মিক্কা চাই হদ্দে আঁর বিয়াই উগ্গা ওয়াবি। আঁই তোঁয়ারে ন চিনি বাজি। তুঁই গোস্সা ন অইয়্যো। এই চঅ। এন গালাগালি। আল্লায় আমল গরিবার তৌফিক দান গরক। ভাই অল, মুরুব্বি অল, আফসুস লাগে, বড়ই আফসুস লাগে। আঁরার মানুষ হদুয়া মুনাফেক অই যঅনর কারণে আজিয়া সুন্নিয়ত হান হান অই গেইয়ে গই। সুন্নিয়ত কি অই গেইয়ে গই? হান হান অই গেইয়ে গই। ইতে হদ্দে আঁই বড়, উতে হদ্দে আঁই বড়। বেক বড় হইতে হইতে সুন্নিয়ত কি অই গেইয়ে গই? অত্তর ফাট অই গেইয়ে গই। আজিয়া আঁরা একত্র অইলে হনো বাতেল হনোদিন মাথা ছাড়া দি উডিত ফাইত্তো না। কিন্তু আজিয়া আঁরা বেগ্গুন ছিরি গেইয়ি দে। আজিয়া যে যিন্দিত্তুন ফারের ইন্দি মাতিত ফারের দে। ঠিক না? আল্লায় সুন্নিয়তর আলেম অল বেগ্গুনরে এক অইবার তৌফিক দঅক। ইতে আইলে ইতে ন যার মিলাদত, ইতে আইলে উতে ন যার, ইতে আইলে ইতে ন যার। ঠিক না? এত ফজাত কিল্লাই বাজর দে? একজনে একজনে গুতাইতে গুতাইতে সুন্নিয়ত তো হাওয়া অই গেইয়ে গই। ঠিক না? আল্লায় বুঝিবার, আমল গরিবার তৌফিক দান গরক।